దగ్గరకు వచ్చి ఇక్కడ ఏమొచ్చింది చూసుకొని లొకేషన్కి వెళ్ళిపోవాలి. ఇది అంటే చిన్న ఏదో నార్మల్గా అక్కడికి వెళ్ళి ఎక్కడ ఏమైనా చూసుకొని రీసెట్ కొట్టుకోవాలి. మనకి లొకేషన్ ఇక్కడ వస్తుంది. మొత్తం 4 జోన్ల 3 ప్యానల్ అయితే 3 జోన్లు, అదే 4 జోన్లు. వచ్చేది ఆ బిల్డింగ్ మొత్తం ఇప్పుడు ఇది స్టోర్స్ వరకు జోన్ 3 ఇచ్చారా? 3 వచ్చింది. ఎక్కడ ఓపెన్ చేస్తాం చెప్పండి. ఆర్డర్ ఎలా పెట్టుకుంటారు సార్? ఇది ఒకటి పెట్టేసి అది కొంచెం గేట్ ఇచ్చి ఏ చెప్పావు? ప్రొడక్షన్ జోన్ 1 సార్. పైన క్యూస్ ఉంది కదా సార్, ఆ ఏరియాలో జోన్ 2 సార్. బాబు పైప్ దిగా బస్ నాయుడు గారు స్టోర్ సార్, జోన్ 3 జోన్ 4. అదే ఎక్కడ పాడుకుంటే అక్కడ చూపిస్తుంది ఏ జోన్ వచ్చి ఎక్కడ ఫైర్ అవుతుందో చూసుకొని మనం లొకేషన్ ఇది మనకు కావాలంటే హెరిట్లో పెట్టుకొని మనం లొకేషన్కి వెళ్ళిపోయి అక్కడ చూసుకోవాలి. సెక్యూరిటీ వాళ్ళు ఎందుకంటే 24 hours ఉండే వాళ్ళే మళ్ళీ ఇంకొకటి జోన్ వల్ల మనం సాటిస్ఫైడ్ చేసుకోవాలి, చూపించాలి. ఎందుకంటే మెయింటెనెన్స్ అక్కడ నుంచి ఇక్కడికి వచ్చే లోపల సగం పోతుంది. అదే వెళ్ళిపోతాం ఒకసారి ఆపరేట్ చేయడం కాదు, చెప్తాడు. మనకి సైట్ లో ఎక్కడైనా ఫైర్ అయింది అనుకోండి, ఫస్ట్ ఇక్కడ మనకు వస్తుంది ఐడి కార్డు నెంబర్ వస్తుంది. ఇక్కడ మనం చిన్న పేపర్ రాసి అంటించారు. జోన్ 1 ఇది, జోన్ 2 ఇది, అలాగా సిగ్నల్ జూన్ 1 అయితే 1 2 2 3 అయితే వస్తుంది. వచ్చినప్పుడు ఏదో చూసుకొని మీరు వెంటనే ఫోన్ చేసి చెప్పాలి, అక్కడ సాల్వ్ అయిన తర్వాత రీసెర్చ్ చేయాలి అంతే. ఫైర్ ఏ జోన్ అయినా అక్కడ డిస్ప్లే కనిపిస్తుంది జోన్ 1 2 రీసెట్ చేసి కూర్చుంటే కాదు, ఫోన్ చేద్దాం, ముందు ఫోన్ చేయండి. అక్కడ నెంబర్ ఉన్నాయి కదా.